ได้ฝ้ายผูกแขนนำหลวงพ่อครับ หลวงปู่เพิ่นเสกให้ บางหันนี่เพิ่นเสกให้ เสกฝ้ายผูกแขนแจกญาติแจกโยมแจกลูกศิษย์ลูกหา ได้ค่ะ ได้ เดี๋ยวหลวงปู่ศิลา สิริจันโท ที่เราท่านทั้งหลายเคารพนับถือศรัทธาในบารมีสิริจันโท อันนี้แม่บอกว่าได้ สาธุเด้อ หลวงปู่คุ้มครองลูกหลานให้ร่ำให้รวยเหมือนสุผู้สุคนนะเด้อ รวยแล้วให้รวยอีกนะเด้อปู่เด้อ หนี้สินก็ไปใช้ให้ผู้ข้านะเด้อปู่เด้อ หลวงปู่ว่าคิวยาวอยู่เด้อ ยาวว่าสิถามหลวงปู่ อยากขายที่หลวงปู่ก็ไปขายให้ผู้ข้านะเด้อ อยากได้รถใหม่หลวงปู่ก็ไปดาวน์ให้โลดข้าน้อย โดยเฉพาะทางลาว บอส คุณหลวงปู่เพิ่นอธิษฐานให้ เอาให้หลวงพี่ เพิ่นขอให้ เห็นบ่ ความมุ่งมั่นปรารถนาเฮา บารมีหลวงปู่ให้สำเร็จทุกประการ หลวงปู่จะว่าแล้ว นั่งลงตั้งจิตตั้งใจฟังเด้อ ห้ามใช้ตัวจริง จ้ะ อันนี้โอเค โทรหาหนูไว้ พ่อ ก็ได้ 2 70 71 72 73 74 ไปเรื่อยๆ ลาวก็เจริญงงไปเรื่อยๆ ดอก สาธุ โอ้ ตั้งแต่ 70 ขึ้นไปพี่น้อง ทั้งทางไทยทางลาว ให้ทางไทยเจริญนำนะเด้อปู่เด้อ สาธุ เนี่ย ทั้งทางไทยทางลาว บ้านพี่เมืองน้อง ตั้งแต่ปี 70 เป็นต้นไป บัดนี้คำสาปพญาศรีโคตบอง ศรีโคตบูรณ์ พ่ายแล้ว หลวงปู่ไปพ่ายให้แล้ว เพิ่นว่า เขาซากันทางลาว ทางอัตตปือ เวียงจันทน์ จำปาสัก พุ้น ซากันมา หลวงปู่ไปถอนคำสาปไปเบิด